안녕하세요. 오늘 동작은 싱글레그 킥 동작입니다. 우리 어깨를 안정화시키면서 우리 복부 코어 힘으로 우리 앞쪽을 신전시키고 우리 골반이 후방으로 이렇게 말려있는 분들한테 좋은 동작이에요. 그러면서 둥부랑 함스트링은 강화시키고 앞쪽 허벅지 근육은 스트레칭을 해주는 동작 들어가 볼게요. 우리 배를 대고 누울 건데요. 매트 안에 우리 몸통을 다 안으로 들어와 있는 상태에서 양손 삼각형을 만들고 어깨를 밀어내줄 건데요. 우리 맨 처음에 우리 동작이 조금 어려우신 분은 손등을 가볍게 내려온 상태에서 이마를 두고 다리 동작만 들어가 주셔도 되세요. 우리는 바로 본 동작으로 들어갈 건데요. 어깨 아래에 손목을 두고 그대로 손은 삼각형, 시선은 손끝 멀리 매트 끝선을 바라보시면 우리 몸 라인이 길게 뻗어져 있는 걸 느끼실 수 있어요. 이때 어깨가 털썩 무너지지 않게끔 복부 힘으로 몸통을 들어 올리고 이때 골반이 이렇게 허리가 꺾여 있지 않게끔 계속 배를 후 집어넣고 끌어올리고 있을 거예요. 자, 그러면서 허리를 보호해 주시고 마시면서 두 다리 너무 벌어지지 않게 골반 넓이로 천천히 오른쪽 다리 플렉스로 가져올게요. 킥을 할 건데요. 마시고 킥했다가 뻗어내는 힘으로 우리 앞쪽 허벅지 시원하게 그러면 엉덩이랑 함스트링에 자극이 올 거예요. 천천히 다시 반복해 볼게요. 킥 했다가 이때 몸을 더 끌어올리는 힘에 집중해 보세요. 마시면서 킥 내쉬면서 복부 힘. 이때 골반 들리면 안 되겠죠? 골반을 계속 받아 마시고 킥 3번 더. 반대쪽도 들어가 볼게요. 왼쪽 다리 천천히 구부려서 플렉스 그러면은 종아리까지 엄청 시원해져요. 내쉬면서 길게 발끝 에너지 마시고 우리 몸통도 계속 들어 올려야 되겠죠? 마시고 배꼽 끌어올리고 마시고 어깨 더 밀어내세요. 마지막 한 번 더 천천히 내려놓고 손 짚어서 아기 자세로 휴식. 등부터 서 골반까지 시원해졌으면 롤업으로 스르르르 올라오셔서 오늘도 감사합니다.